김순이 조피디의 친구여. 그럼 저 조피디가 없으면 우리 임피디라도 좀 불러드릴까요? 아니, 제가 혼자 다 할게요. 아, 혼자 다 하는 2인 역 2인 역할 하시는 거예요? 네네. 어, 우리도 피디가 있는데 왜? 아니 2인분 노래 할게요. 아 그래요. 그 코러스 좀 빼주세요 랩을. 저희가 저희가 밴드가 아니라서 코러스를 마음대로 못 빼거든요. 예. 코러스 한번 해보도록 해볼게요. 예예. 예. 코러스 아니 혹시 랩이 나오면 랩. 아, 리듬 변환이 아. 있는데 하긴 한 한번 해보겠습니다. 잘 부탁드립니다. 여러분 감사합니다. 버블 시스터즈의 하늘에서 남자들이 아, 비처럼 그치. 내려. 레닝맨 좋습니다. 이렇게 다르게 예. 가야 돼요. 예. 다르게 에너지로. 아, 자 좋습니다. 마지막 이제 기대죠. 우리 이정 씨의 무대입니다. 꿈이 있는 여자는 늙지 않는다. 이시영. 하나 가자. 달라 좋아, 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 좋아. 달라. 더 크게 더. 하. 우리 믿고 가자! 가자! 꿈에서라도 단 하루라 해도 내 운명의 남자 꼭 만나고 싶어 생각만이 싫어 남자들이 비처럼 커진 인조 비서
내 사랑을 찾아 점점 커지는 저기 노순현이 여기 계신 모든 여성분들께 한번 불러드리도록 하겠습니다. 너의 Let's go. Some people leave. Some people live for the fortune. Some people live just for the fame. Oh, musical, Some people live for the power. Ooh. Yeah, yeah. Some people live just to play the game. Some people think. There are physical things define words within, and I've been there before. But that lies a bore so full of the superficial. Some people want it all, but I don't want nothing at all. The promise is forever yours. Some people need 3,000 hours, and that's the only way to prove the love they have. Hand me the word on a silver platter, and what good would it be? With no one to share, with no one who truly cares for me. Oh, some people want it all, but I don't want nothing at all. If it ain't you, baby, if I got you, baby, some people want dowry, some just want everything, but everything means nothing if I ain't got you. Some people want it all, but I don't want it nothing at all. If it ain't you, baby, if I ain't got you, baby, some people want dowry, some just want everything, but everything means nothing if I ain't. $60만원 정리! 립스입니다! 립스! 다들 아시는 부분 있으면 따라 불러주세요. 스타트! 리슨 To the song here in my heart A melody
melody I start but can't complete. Listen to the sound from deep within. It's only beginning to find release. Oh, the time has come for my dreams to be heard. They will not be pushed inside and turned into your own. Oh, cause you won't listen. Listen. Now I am alone at a crossroad. I'm not at home in my own home. And I tried and tried to see what's on my mind. I found the voice you gave to me, but now I gotta find my own. I don't know what I belong, but I've been moving on. No, if you don't, if you listen to the song. A melody I start, but I will complete. No, now I'm done believing you. You don't know what I'm feeling. I'm more than what you made of me. Now found the boys you think you gave to me. Just a little change. Small to say the least, both a little scared. Neither one prepare. Beauty and the Beast. Ever just the same. Ever just the same. Ever a surprise. Ever a surprise. Ever as before. Ever just as sure as the sun will rise. 오늘 선곡한 노래는요, 네, 박정현 씨의 노래이고요. 많은 분들이 네, 많이 아는 노래를 하고 싶어서, 예, 박정현 씨의 꿈에 다들 좋아하시나요? 네. 저기 박정현 씨가 잘못 손대면 폭망해요. 맞아요. 잘하면 난리 나는 거고. 자, 노래 가겠습니다. 박정현의 꿈에. 어떤 말을 해야 하는지 난 너무 가슴이 떨려서. 우리의 날 그대로의 모습으로 만나고 있네요. 이건 꿈인 걸 알지만 지금 이대로 깨지 영원히 잠잘 수 있다면 계속 나를 안아줘.
저 노래는 인연이란 인연 인연 알겠습니다. 자 그러면 진솔량의 노래입니다. 자 이선희의 인연. 자 첫 번째 순서 출발합니다. 지나고 다시 보게 되는 그날 모든 걸 버리고 그대 곁에 서서 남은 길을 가리
감사합니다. 자, 그렇다면 어떤 노래 준비하셨습니까? 저는 그 서문탁 님의 사랑 결코 시들지 않음이라는 노래 들려드리겠습니다. 샌드. 와. 자, 네. 자 준비됐죠? 노래 가겠습니다. 네. 여러분들 아까 반응 너무 잘해주셔서 감사하고요. 그러면 마지막 무대 실망시키지 않게 열심히 하겠습니다. 다들 놀지 준비 되셨나요? 소리 한번 질러주세요. 기억해줘. 너를 잊을 순 없었어. 그저 술에 취해 너를 지워버리는 법. 내가 무너져 너를 지우는 법. 언젠가 너를 잃고 살아가게 되겠지만 시간이 너를 떠나가게 감사합니다. 장한경의 무대입니다.
자, 안산 이해리를 위해서 우리 인천 시민 여러분께서 참지 못하고 폭죽을 터뜨리고 계십니다. 폭죽 한번 맞주시기 바랍니다. 자, 예. 폭죽과 함께 고고고고 예. 2절 갑니다. 2절 갑시다. 30만 원 정리. 눈물은 한없이 쏟아져 내려도 슬픈 나의 두 눈은 끝내 말을 날 없네. 나의 이별은 이토록 왜 가슴 시린지 왜 나 혼자만 이렇게 또 가슴 아픈지 기다리는 나를 왜 모르시나요 어느 계절마다 난 기다리는데 그저 소리 없이 울수록 서러워 서러워 돌아와요 나의 그대여 모르시나요 네 여러분 다시 한번 뜨거운 박수 예. 우리 차은경 씨는 2절까지 예. 불렀습니다. 부르실 노래는요? MC 더 맥스의 사계 부르겠습니다. 아, 네. 뭐 다 센 거야. 사계. 와. 사계는 이제 끝까지 가겠다는 얘기죠. 이제 더 이상 없는 거예요. 예. 자, 네. 가겠습니다. 자, MC 더 맥스 사계. 네 개만 올려주세요. 네. 네 개를 올려달라고요? 네네. 네 개를 올려달라고요? 네네. 남자캐에서 네 개로. 예감 앞에 굳게 감아진 두 눈 지금 고개 들면 넌 떠나갈 텐데 못난 걸음은 멈춰버리고 숨소리마저 다는 듯 적막한 두려움 속에 결국 너를 놓치고 말겠지 널 그리면서 매일 울며 보내겠지 겨우 눈을 뜨고서 너를 보내면 나는 어쩌면 하루도 못 살 것 같아 이젠 난 하루 살 제 살겠지
사라지겠지 기억 속으로. 네, 최한경 씨의 멋진 노래였습니다. 네. 자, 선혜 형이 부를 노래는요? 아, 제가 이번에 부를 노래는 네. 안예은의 상사화라는 곡인데요. 네. 약간 국악적인 느낌을 살려서 한번 불러보도록 하겠습니다. 국악의 느낌을 살려서. 기대됩니다. 지금 실력자 등장이라고 채팅창도 난리가 났어요, 지금. 자, 상사화 뮤직 스타트. 다시 돌아올 수 없는 그 험한 길 위에 어찌하다 오르셨소. 내가 가야만 했었던 그 험한 길 위에 그대가 왜 걱정할 필요가 없겠네. 이건 2절까지 성공한 거고요. 달해지다. 네. 노래로 바로 갈게요. 오케이. 네. 자. 노래 집중해 주세요. 가슴이 울어도 나는 못 가. 서투른 몸짓도 더는 못해. 곤꽃 한 아름 향내도 새들의 노랫소리도 머물다 이내 사라지는 한편의 꿈일까. 저 달이 슬피 운다. 저 달이 슬피 운다. 자랑 꽃들도 다 변.
잘 들었습니다. 자, 네, 여기까지. 아, 여자친구 있으세요? 아니, 없어요. 없으세요? 알겠습니다. 여건 나오면 생기겠죠. 예. 아, 그럴 수 있죠. 좋아요. 그런 마인드 좋습니다. 아, 긍정적이신 마인드. 좋아요. 여기서 갑자기 제가 왜 여자친구 없으시다고 생각했어요. 거기 가 있으면 큰일 날 거예요. 자, 본인의 장점 세 가지. 나랑 사귀면 이런 게 좋다. 저는 오늘 잘했어요. 자, 오늘 잘했습니다. 그리고 정말 매사에 최선을 다해요. 매사에 그러니까, 최선을 다하고 네. 그리고 재밌어요. 저랑 놀면 재밌어요. 매사에 네. 최선을 다해서 번 돈을 재밌게 다 쓴다. 아, 그렇죠. 그 사람을 위해서 매사에 최선을 다해서 번 돈을 그 상대를 위해서 정말 씁니다. 미래가 안정적인 친구입니다. 네. 예. 여기 이제 노래까지만 잘하면 네. 기가 막힌 딕션 좋은데요? 리액션 너무 좋으세요. 매력 있는데 사실 이 창법은 그 다행이다에 쓰는 창법이거든요. 네. 약간 트로트 뒤집어지는 노래는 잘은 못하는데 열심히 한번 해보겠습니다. 알겠습니다. 노래 신청해 주시죠. 제가 노래방 가면 항상 부르는 노래인데 박상철의 빵빵 한번 이쪽으로 오시죠. 이쪽으로 오셔서 직접 입력을 해 주시면 됩니다. 갑니다. 빵빵 가네. 빵빵 미치겠다. 여러분 박수 많이 쳐주세요. 와우. 좋다 좋다. 야, 대구는 더 튕겨. 대구 뜨겁네요. 좋아. 아빨 방달 달려간다 시골버스야 신나게 달려간다 빵빵빵빵빵빵 기적 울리며 시골버스 달려간다 무엇이 살아 숨쉬는 이곳 내 고향 정든 시골길 가옥집 집집 시골 아줌마 어김 아가씨 언니 오빠들 다 태우고 달려간다 동쪽으로 가면 동해바다 서쪽엔 서해바다 아, 남쪽에는 한라파 북쪽엔 백두산 달리고 달려라 내 꿈도 싣고 달려라 빵빵빵빵 기적 울리며 시골버스 달려간다 무적 빵빵빵빵 기적 울리며 시골버스 달려간다 이야 아니 어떻게 이런 와, 분들이 이렇게 다 한 군데에 모여 있을 수가 있죠? 와, 대구 무슨 일이죠? 아니, 대구 분들이 진짜 열기가 굉장하네요. 난리 납니다 지금. 아니 이게 누구세요? 괜찮으세요? 누구세요 당신? 또 다른 자아가 진짜 또. 너무 힘드네요. 아니 아까 걸어가면서 역사 비싼데 여기도